Kedua kamu ada bukan dan terung baik. Kan sini kelainan, kelainan, tak kelainan. นี่คือใบกระบอกยืมกับปงอ่ะเพื่อการตำลายหายบาดดูโอ้ชื่อมวยยังต่อโอ้โหโจ๊กหลังไอ้ประเดี๋ยวเฮ้ยแหมhay nếu cái chi tăng là bao bộ dương đại đ được ô ấy t h liền và chẳng là cái kêu bao dương mà đó tâm mình ấy rồi giờ mình tới chia bà lúc bú nó khao ẹt khao ấy biết đi tập can rồi giờ mình ở SD giờ mình ở ở Lego giờ mình Mr. Dean bà sẽ kêu bao dương đại mau muốnchăng là lấy giờ phong hiệp trăm cả lại bao nhiêu này ông hiệp đại ni chưa cả lại bao nhiêu nhóm đại mình ca đã tăng từ mùa giờ lan ở ni chưa lan bao nhóm thôi giờ mùa lan bao lục bốn chăng thằng ni chưa dương miền ở bển ở bắc phim tây sơn rồi chỉ khai lách hôm nay em soi và cả con thuyền này ông hiệp con và hai về buồn dương đã sticker của lại mưa rất là giờ con và hai thang ni chưa rồiตัวอาร์เอเดชันระบอดเดดูโอฮีแต่ตอนเห็นช่องให้อ๋อจำเพียบจำเห็นช่องอ๋อจำทอเนาะมือเพียบโอเคนะอ๋อเนี่ยเรายื่นตัวกีฬาตัวมิทติ้งแบบตัวกริทติ้งในขนมการบาร์การบิทีLoi, loi, loi, loi.
ยังไงทีมวยไงอีวันปอดยนต์ออโต้ช็อตปีปอนด์ตะไบไปเนี่ยน้องอีออนปีแบบอันนี้ช็อตทีมวยเถอะช็อตทีมวยช็อตทีมวยอันนี้บอลฮะอีวันนี่คือชื่ออีวันได้ปีปอดยนต์ทอมยิงเกี่ยวกับออสได้เหมือนฟลอปเมนในน้องโปรเตสกัมเชียบอยยืมอันนี้มีนี่เดี๋ยวไฮคอร์เฉลิมเลิกทีมวยเลิกทีมวยอยู่ทีมวยยี่โร่เลิกทีมวยอะไรมันยืมสตาร์ทมันยืมสตาร์ทยืมช็อตออสเซนยืมช็อตออสตะกันหันมาน ยังช็อตออสตะกันแคมเบียคาร์เคาเชอร์ชิบไซยังช็อตออสตะกันอีออนมอลบ้างเจ้าช็อตยังไม่รู้ก็ว่ายังมองอยู่เด้อรู้ดูบังทางได้ไอ้บังทางลื้อทางลื้อก็มีสระหนังม้าแคมเบียคาร์เคาเชอร์นั่นอีออนหมายความว่าทางลื้อคือโซรูมดาวกระมวลล้านเฉยๆยังไงนั่นแต่ละอีโจต้องจำปาลมกม้าคือยืนซื้อมือที่ที่ออกต่อที่ล้า โย่อะไรก็ได้ยังเยอะอะไรแต่จะมาเมื่อไหร่ก็ได้ร้านน้ำตุ้งพลังนะร้านน้ำตุ้งพลังบอกโอ้โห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 โอ้
มึงทางไอออนโอเคมึงทางไอออนโอเคโอ้ยออนก็ก็โย่กรุงป่ะรถยนต์โย่หมดធ្វើការដាក់បង្ហាញតែម្ដងបាទមុនអញ្ចឹងលេងហ្គេមយើងបានជួបមនុស្សយន្តម្នាក់ម៉ូតូរបស់មេងតែតែគេលួចបាត់ហើយទិញមួយទៀតទិញមួយទៀតទិញមួយទៀតទៅបាត់2ខែមុនគេចូលលួចដល់ផ្ទះបងឥឡូវតែបងអានេះលួចលែងបានតែសារស្មាតទីលួចទៅមាន GPS មាននឹងទាំងអស់អូនេះនិយាយបែបមើលខាងក្រោយនេះមើលនៅមើលខាងក្រោយបើ smart key ឥឡូវឧទាហរណ៍ថាយើងឡើងថាហើយយើងចាក់ចាក់ពេជ្រមកទីខាងហ្នឹងហ្នឹងហើយដើរមកបន្ទាប់មកគឺអ្នកនរនឹងឃើញតាមរបស់ The Duo បាទឥឡូវក៏អត់ទេយកគឺនេះគឺតែយើងជិះរីវតាមយើងហ្មងឥឡូវនេះគឺយាយ stand របស់យើងហើយបងគាត់យកនេះបិទទីតំណាងរបស់យើងយេពីខ្ញុំមកខ្ញុំប្រាប់គាត់ឈឺគាត់ធ្វើឲ្យជោគលុយមកពេលនេះ The Duo The Duo The Duo កំពុងតែបុកកណ្ដាលត្រង់បាយចូលឡូនអ្នកទាំងអស់គ្នាឥឡូវនេះយើងឃើញថាផែនបំតាំងលេងច្រើនមែនតើបាទអូអរគុណពួកគាត់មែនតើសម្រាប់ការគាំទ្រហើយនេះគឺជាសមិទ្ធផលរបស់អង្គនេះហើយយើងនឹងស្ដែងឥឡូវពួកគាត់លេងហ្គេមវាឲ្យពេញទៅណាហើយឥឡូវពួកគាត់ពងសើចាំដើម្បី giveaway ជាមួយនឹងអាវតោះលេងយើងចាំមើលទៅទៀត This is the way I had production with you យល់ទៅវាហេបពេល with you ចាំគោរពលឿនជាងចាំមិនថាពេលថត activity ខ្ញុំមកចង់ប្រើ production ចង់ប្រើកាមេរ៉ាធំឲ្យខ្ញុំយកមកហើយខ្ញុំគប់ចោលអត់អីយើងចាប់ដើមមកចាំជាកម្លាំងបាក់ចិត្តចូលធ្វើទៅហៀនឥឡូវបងចាប់ដើមអូយចូលគ្រួយច្រើនគ្រួយច្រើនអូអើយគ្រួយច្រើនគ្រូគាត់4នាក់គ្រូទៅគេ3នាក់4នាក់ថ្ងៃចាស់ទាំងអស់នេះមិនមែនកំបាញ់មកទេហើយមានអារម្មណ៍អីអត់ហើយបងមួយណាខ្ញុំស្មាមកស្ដែងពេលទៅមកវិញហើយបែបណាមកស្ទឹងរេតាសួរមួយកណ្ដាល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 ស្ញ៉ៃខ្លៃដល់ខ្លៃដល់ដាក់ខ្លៃដល់ហេត
โอ้เอาไว้เลยโอ้โหโอ้โหเราเรียกอะไรนึกยืมต่อต่อหลายแคมป์เรียกค่าค่าเช่าแบบนั้นคือจึงไงจากไอ้หมกฮันจะเบื่อรถยนต์ออฟโรดมาเขาจำไอ้วอนไลน์เนี่ย
เดี๋ยวแดกอย่างมั้งอ้อคือลืมเรียบหมด I found my old friend guy now is mai sẽ lấy là ngôn với nhủ một con lại clean hơn chẳng phải hay là chẳng phải à phải phải coi thức ăn gì ăn mới xong thì mới bị trộn mà trộn nó nhưng đó cái là nó cứ là nó không sử dụng wifi kế thật cái spawn đi chân non khỏe à lấy cứ mà đó auto show đi on hai bàn mấy cái kia rụt ở bao giờ khi chơi auto vớ là quát như một pet cho mồi nâng ép anh em của anh em qua từ đây đây cái đấy là dán bơm bơm mà tháo cứ gì bơm bơm mau phi chập bón mà Tao kia nó ở trong kia mà trong kia
ตอนนี้ตาเตะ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 
องได้เรียบ 80,000 กิโลเล่นมาสักตีไหมได้มีสต๊องตีผมไหวมีสต๊องสักใบเลยได้มีสต๊องผมไหวเล่นใบทำไมอย่างเงี้ยไปอัพเทสตุ๊กแกวตุ๊กแกวทำไมถ้าย่อมาตายไม่ถ้าอัพเลี้ยงเด็ดแต่ใส่กระปรงดิไอ้หัวไอ้คือโจมหายใบมันบุญมันกี่ล้อบุญมันกี่ล้อไปไปเตะเวียดนามทำไมมาจุ้มเวียดนามมาจุ้มฟางมาจุ้มไอ้อันนี้ตำไงมุนนี่คือวินตี้อันนี้เรดไวท์ไอ้นี่คือจีจีนี่คืออะไรอันนี้ยังที่บ้านเหรอวันที่ไหนไหมวันที่ไหนเหรอป่ะตอนวันที่ไหนไม่อยู่ตอนนั้นปีก่อนหนักบุ้นแต่ยังจีปีก่อนหนักแอมไอ้ตอนหลังคือใบมันกระโดดได้ไอ้นี่คือแมนแอมประตีเลยต้องวันที่ไหนไว้แล้วตำเชิงหมดตำแต่จอบแอดเวนเชอร์กับมนต์แอดเวนเชอร์กับมนต์คือกัมเชียสหบริษัทสหบริษัทกัมเชียมาไหนเปิดกว้างกับเราสามสิบไงสามสิบเพี้ยกัดจิตชูนั้นบอกคำชูมวยมาโต้ที่ห้ามเพิ่มโต้ที่ห้ามเพิ่มจำโต้หน้าได้หรอนุ๊กแกเพี้ยนกล้วยคลายปากหมดต่อรูปเยอะมากกล้วยไอ้ซอยมุดแฉะใช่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 อันนั้นมาโตได้ทงเชียงมาทงเชียงดึงมาแบบมาซีซีดึงก็พายเปิลกาบอันกับวัดนี่ไม่กับวัดกับวัดยังแต่สนาบานปีกซ้วมไอตอนน้าเฟนแต่ยังโจมเลยบุญเลื้อเกมสแกนชูออไงเป็นสแกนชูออเต้เจนมาเล่นแล้วจะเอาทีบางต่างบางโรยสมาลาตุ่นเนี่ยตุ้มเชียดอ่ะตุ้มเชียดเวียนทะเลก็แม่กับบัตเจียงมั้งเนี่ยกระไรเอ๊ะเจ้าโอ้บ้าๆแล้วไทยในขาน้องสร้างกับปัวแต่แต่มันโตไม่ได้หมายหกอย่างโตอย่างนี้อย่างนี้มันย่อมมีรองนี่ยังไงไอ้จีจีมันไปหาดอกมาเฮ้ยชอบดอกไอ้ดอกไอ้ดอกไอ้คงนี่มาไอ้นี่ก็ไปแบบเชียงชราเลยตอนนี้มีบองปฏิบัติมีเฟิร์สแอนด์หนึ่งบ้านใช่ใช่ที่ทำยาไปเล่าใช่ไหมโอเคตอนนี้คุณจะต้องมีตั้งบอลของสีแดงไอ้เดียวตามดอกเดียวบางมิซูบิซี่อีเวนเตอร์ไปเมื่อไหร่เดี๋ยวพี่ไว้เบอร์เนี่ยเบอร์เนี่ยมันเนี่ยเชื่อโอ้ยจีแบนตาเหมือนบ้านโขไปบ้านไรแต่ทำจากเกียร์ตอนมาไปให้เดย์ตอนกราวทีแต่ไอเชียร์ร้านนี่คือเกย์จำอัดบอกซิ่งไอจังไงเนี่ยเดย์ท่าจังไงเนี่ยจีแบนจริงไงแต่เซนดี้อัพไม่ได้กับมอเตอร์ไฟจังไงเนี่ยคือร้านออฟโรดชิมเมอร์นี่มันโตมียังมือยังเหลือสองต้นมีแต่ละบ้านไอ้เมื่อเยอะเหมือนเมื่อร้านกระต๊อบเราชุกเจ๊ใครนี่ป่ะเราชุกเจ๊ต้มมาเยอะร้านเหรออันนี้ตามสวมมดนะตาไอ้ของเราเมื่อวานแต่ไอ้ปัจเจกท่าเชี่ยกับเบาเหม็นแต้เหมือนไอ้กับเบาแต้เกี่ยทั้งร้านนี่ไงมันเคยป้อนให้ใจนี่มาเมื่อปีมาเต้าวันรองไปยังเชื่อเชื่อฮะเนี่ยบอกว่าจะสกอร์ก่อนเลยมาตินกาแฟกาแฟในอะไรอย่างเงี้ยนะบองมาตินคือก่อนเดี๋ยวไปยังที่ไซมาเต้ามันหนาวน้ำมูลนี่ดิใช่ไหมดันให้ขึ้นจริงคือยังอัดปากดิอย่างนี้คือน้ำมูลยังปากดิ
đâu có được sắp năm đây rồi mày nhóm còn tái nữa mà đã chi cái bàn đấy là sai tôi về nâng trà đây một lần ho ba để chất ngó ở trăng man này trăng man này lời lời mưa tao tìm xóm đang có trai trăng man này tại tôi một tiếp thế là dân chất tao con nói lấy phải đi à. Ê. Thế nhưng trở lại chứ. Phải vô lần đi mà. Anh đang mày phải đi, mẹ nhóm ăn bôi phải đi dạ. Tạ. Tạ. À lấy chứng minh đó thiếu. Mấy cái chứ Ford Raptor này nó đi. Rồi nó bé phân đang sân ba đó chằm ngay tí tí để mình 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 ấy máu bị vô đi nhưng chắc ăn thọt nó tí để ở con mình đi thọt nha mưa tháo xăm mình. Chẳng ngay tí chúc cái này bà. Số này không dương này nó cứ dương ba mình chọc ngày thì mùi ấy bà. Học cho lấy. Yeah, see you tomorrow.